హాయ్ ఫ్రెండ్స్, నా పేరు చక్రధర్ అండ్ వెల్కమ్ టు మై ఛానల్. ఈ వీడియోలో బెస్ట్ బడ్జెట్ ట్రైపాడ్ని అయితే అన్బాక్సింగ్ చేసి రివ్యూ చేస్తాను. నేను ఈ ప్రోడక్ట్ అనేది అమెజాన్ నుండి ఆర్డర్ చేయడం జరిగింది. నాకు 7 డేస్లో అయితే డెలివరీ చేశారు. ట్రైపాడ్ బ్రాండ్ పేరు మార్క్లిఫ్. దీనికి లాస్ట్ 1 ఇయర్గా అయితే మంచి రివ్యూస్ అయితే ఉన్నాయి, అందుకని ఈ ప్రోడక్ట్ అయితే సెలెక్ట్ చేయడం జరిగింది. లెట్స్ ఓపెన్ ద ప్యాకేజ్. మనకి ప్యాకేజ్ ఓపెన్ చేయడం డైరెక్ట్ ప్రోడక్ట్ అయితే ఉంది. మనకి బ్యాగ్లో అయితే ప్రొవైడ్ చేశారు. బ్లాక్ కవర్ బ్యాగ్ అయితే ఉంది. దీని యొక్క క్వాలిటీ అయితే అంత బాగాలేదు. లెట్స్ ఓపెన్ ద ప్రోడక్ట్. మనకి ప్రోడక్ట్ ఓపెన్ చేయడం డైరెక్ట్గా మనకి మొబైల్ హోల్డర్ అయితే ప్రొవైడ్ చేశారు. మనకి సపరేట్గా అయితే ఏం కొనబడలేదు. హోల్డర్ క్వాలిటీ అయితే చాలా బాగుంది. ఎంత స్ట్రాంగ్గా ఉందో మీరే చూడవచ్చు. లెట్స్ ఓపెన్ ది ట్రైపాడ్. ట్రైపాడ్ అయితే చాలా లైట్ వెయిట్గా ఉంది. లైక్ 420 గ్రామ్స్ దాకా ఉంది. వీళ్ళు చెప్పిన ప్రకారం 420 గ్రామ్స్ అయితే ఉంది. చాలా లైట్ వెయిట్గా ఉంది. దీని యొక్క పైన బ్లాక్ కలర్ దాంతో ప్లాస్టిక్, హార్డ్ ప్లాస్టిక్. అలాగే దీని లెగ్స్ వచ్చి అల్యూమినియం ఫ్రేమ్తో అయితే బిల్డ్ చేశారు. దీనికి ఒక్కొక్క లెగ్కి 3 స్టెప్స్ అయితే ప్రొవైడ్ చేశారు. దీనికి కింద ఫుట్ ప్రింట్ కూడా ఇచ్చారు. చాలా బాగుంది. రబ్బర్తో అయితే బిల్డ్ చేశారు. ఒక్కొక్క లెగ్కి 3 స్టెప్స్ అయితే ప్రొవైడ్ చేశారు. వాటిని మనం ఎక్స్టెండ్ అయితే చేసుకోగలం. ఇలాగా చూపించినట్టు ఒక్కొక్క లెగ్ అయితే 3 స్టెప్స్గా ఎక్స్టెండ్ చేసుకుంటే దాని టోటల్ హైట్ వచ్చి 86 సెంటీమీటర్స్ అయితే ఉంది. మొత్తం ఎక్స్టెండ్ చేస్తే ఈ ట్రైపాడ్ వచ్చి మొబైల్తో వీడియో యూట్యూబ్ కంటెంట్ చేసుకునే వాళ్ళకైతే ఎంతో యూజ్ అవుతుంది. అలాగే టిక్టాక్ చేసుకోవచ్చు, వేటినైనా రికార్డ్ చేసుకోవచ్చు దీన్ని యూజ్ చేసి. అయితే మొబైల్ని ఒకటే యూజ్ చేసి చేయగలం. లైక్ డిఎస్ఎల్ఆర్ అలాంటి కెమెరాలు అయితే యూస్ అవ్వవు. చాలా వెయిట్ అయితే ఇది బేర్ చేయలేదు. దీన్ని ఇప్పుడు ఎలా సెటప్ చేయాలో చూపిస్తాను. ఇలా ఓపెన్ చేసి ఇట్లా అయితే మనం ప్లేస్ చేయాలా. ఇది వచ్చి 3-way హెడ్ అంటారు. మనకి ఎంతో మంచి ట్రైపాడ్స్లో కూడా అయితే ఇలాంటి ఆప్షన్ అయితే లేదు. ఈ ట్రైపాడ్లో అయితే ఇచ్చారు. అలాగే మనకు వాటర్ లెవెల్ కూడా ఇచ్చారు. ఇది ఒక మంచి విషయం అని చెప్పుకోవచ్చు. దీన్ని యూజ్ చేసి మనం మన మొబైల్ అనేది ఎగ్జాక్ట్ సేమ్ లెవెల్లో, అంటే హార్జెంటల్ లెవెల్లో అయితే ప్లేస్ చేసుకోవచ్చు. ఇప్పుడు మన హోల్డర్ ఎలా ఫిక్స్ చేయాలో చూపిస్తాను. కిందున్న స్క్రూని తిప్పుకొని మనం టైట్ అయితే చేసుకోవాలా. అలాగే దీన్ని ఇప్పుడు మనకు చిన్న కెమెరాస్ని కూడా యూజ్ చేసి దీన్ని రికార్డ్ చేసుకోవచ్చు. ఇలాగే ఇప్పుడు మనం 3-way హెడ్ ఎట్లా యూజ్ చేయాలో చూపిస్తాను. ఫస్ట్ కింద ఉన్న స్క్రూని లూజ్ చేసుకొని ఇట్లా హార్జెంటల్ అయితే 360 డిగ్రీస్లో మనం వీడియో అయితే రికార్డ్ చేసుకోవచ్చు. ఇప్పుడు మిడిల్లో ఉన్న స్క్రూని తిప్పుకొని అంటే లూజ్ చేసుకొని సైడ్ వైస్లో అయితే మనం రికార్డ్ చేసుకోవచ్చు. ఇప్పుడు మన హ్యాండిలే మనకి ఇక్కడ వర్టికల్ స్క్రూ లాగా అయితే యూస్ అవుతుంది. ఇలా మనం వర్టికల్ డైరెక్షన్లో అయితే వీడియోస్ అయితే రికార్డ్ చేసుకోవచ్చు దీన్ని యూస్ చేసి. అలాగే హైట్ అయితే సరిపోకుంటే మనకి ఇంకా ఎక్స్టెండ్ చేసుకోవడానికి ఉంది. లైక్ 30 mm అంత హైట్ అయితే మనకి ఎక్స్టెండ్ అయితే అవుతుంది. మళ్ళీ దాన్ని స్క్రూ టైట్ చేసుకోవచ్చు అలా యూస్ చేసి. మొత్తం హైట్ వచ్చి ఈ స్క్రీన్ షాట్లో చూపించినట్టు మొత్తం 105 సెంటీమీటర్స్ అయితే ఉంటుంది. సో ఎలా ఉంది ఫ్రెండ్స్? నచ్చినట్లయితే ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ.